นุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี โยมแม่โยมป้อตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา จังหวัดลำปาง ออกอากาศจากวัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง ส่งไปยังสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ในช่วงนี้ ในต่างจังหวัดหลายสถานีอยู่ หนึ่งในนั้นก็มีสถานีวิทยุของวัดฝายหิน นะ ศรัทธา ครูบาอาจ๋ารย์ได้เมตต๋าฮับสัญญาณไปออกอากาศตางวัดฝายหินตวย ก็ต้องขอกราบในเมตต๋าครูบาอาจ๋ารย์เป๋นอย่างสูงเน่อ ตี้ได้เกาะสัญญาณไปตางเจียงใหม่เนาะ ก็ทำหื้อเฮาต้านเจ้าตังหลายได้มีโอกาสนะ ฟังธรรมกั๋นตี้ตางเจียงใหม่ตวยเนาะ ตางเจียงใหม่ ถ้าบ่อั้นก็บ่ได้ฟังอะ เจียงใหม่ ออกอากาศตี้ลำปาง สัญญาณตี้ลำปางบ่สามารถจะส่งสัญญาณไปตี้จังหวัดเจียงใหม่ได้ วันนี้ปบปะกั๋นวันตี้ 2 เดือนพฤษภา 2569 ศรัทธา นะ ข้ามปี๋ใหม่สงกรานต์มาแล้วเนาะ ศรัทธา ข้ามสงกรานต์มาแล้ว เข้าสู่ช่วงทำก๋านทำงานกั๋นละเนาะ เดือนพฤษภา มิถุนา ก็เดี๋ยวก็จะเข้าพรรษา แล้วก็จะออกพรรษาอย่างตี้เกยอู้กั๋นเนาะ รวดเร็วเหลือเกินเวลา วันนี้หลายๆ คนก็คงจะกิ๋นข้าวกับน้ำพริก เพราะต๋อนเจ๊าลงทุนไปเยอะเนาะ มีบ่กี่คนตี้อาจจะยิ้มย่องผ่องใสได้ แต่ศรัทธาญาติโยมตังหลาย ได้มาเสียไป เสียไปได้มานั้น อันใดนักอันใดน้อยเนาะ ชั่งน้ำหนักดู สิ่งตี้พระพุทธเจ้าห้ามนั้นมีเหตุผลเสมอ ศรัทธาอี่ป้ออี่แม่ตังหลาย ทำไมทรงห้ามเรื่องของการพนันขันต่อต่างๆ เนาะ เหตุผลก็มีหลายประก๋าน ศรัทธาญาติโยม หนึ่งในนั้นก็คือ ใผลำเข้าไปม่วนไปนันกับก๋านเล่นแล้วมักจะถอนตั๋วได้ยาก แล้วก็ทำหื้อเสียทรัพย์นั่นเองเนาะ เอา ศรัทธาญาติโยม ปบปะกั๋นวันนี้แล้วก็บ่แคล้วตี้จะปาอี่ป้ออี่แม่ตังหลาย ได้มาทำวัตรสวดมนต์เย็นตวยกั๋นเนาะ ทำวัตรสวดมนต์เย็นตวยกั๋นเสียก่อน ก่อนตี้จะนำสารธรรมมาสนทนา มาอู้มาจ๋ากับศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายต๋ามลำดับไป ก็พร้อมแล้วกราบพระพร้อมกั๋นเน่อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ ส สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม กราบนึ่ง พุทธัง วะรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วะรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วะรันตัง ศิรสา นะมามิ อ้าว ศรัทธา ไหว้พระสวดมนต์เรียบร้อยแล้ว จึงต่อไปก็จักได้นำสาระธรรมมาสนทนา มาอู้จ๋ากับศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสาระธรรมในวันนี้เนาะ ศรัทธาญาติโยม วันนี้ก็จะได้อู้เถิงเรื่องราวเกี่ยวกับความกตัญญูกตเวทีของพระพุทธเจ้า ตี้มีต่อพุทธมารดา ตี้มีต่อพุทธบิดา ศรัทธา หลังจากตี้พระองค์ได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ ได้ ได้เป๋นพระอรหันต์ ได้เป๋นพระพุทธเจ้าแล้ว พระองค์ก็หาจังหวะหาโอกาสตี้เหมาะสม เพื่อไปโปรดพุทธบิดาและพระประยูรญาติ ส่วนพุทธมารดานั้น เนื่องจากว่าหลังจากพระองค์นะ ได้ประสูติได้เพียงแค่ 7 วัน พุทธมารดาพระนางสิริมหามายา ก็ได้สวรรคตไป ศรัทธาอี่ป้ออี่แม่ตังหลาย จึงบ่ได้มีโอกาสได้โปรดพุทธมารดาต๋อนตี้ยังเป๋นมนุษย์นะ ศรัทธาอี่ป้ออี่แม่ตังหลาย พระพุทธองค์นั้นจะถือว่าเป๋นผู้ตี้มีความกตัญญูสูงสุดนะ สูงสุด เป๋นตั๋วอย่าง เป๋นแบบอย่างหื้อกับพระอรหันตสาวกตังหลายถือปฏิบัติ พระองค์บอกว่าคุณป้อคุณแม่คุณครูบาอาจ๋ารย์นั้นสำคัญนัก โดยเฉพาะพระคุณของป้อของแม่ เรียกว่าเป๋นผู้ตี้กระทำบุญแก่เฮามาก่อน เลี้ยงดูหื้อเฮาได้เติบใหญ่ เติบหน้าใหญ่หน้ากล้าบานขึ้นมานั้น ลูกตังหลายถ้าบ่ดูแลป้อแม่ถือว่าเป๋นผู้อกตัญญูนะ บ่ฮู้คุณป้อคุณแม่ ศรัทธาญาติโยมเฮาลองมากึ๊ดดู ถ้าบ่มีป้อมีแม่ใผคนใดตี้จะเกิดมาได้ นอกจากในนิทานนะ ในนิทานก็ยังกล่าวเถิงนะ ในนิทานตี้เปิ้นเล่าขานกั๋นก็ยังกล่าวเถิงว่า ได้มีสาเหตุจากเรื่องนั้นเรื่องนี้ จึงทำหื้อเกิดเป๋นมนุษย์เป๋นคนขึ้นมานะ ไปกิ๋นน้ำในรอยเท้าช้าง ตี้เปิ้นแต่งเป๋นต๋ำนานเป๋นนิยายขึ้นมา กลับมาตี้บ้าน โอ้ มาต๊อง มาแพ้ต๊องอี้น่ะ แต่ความเป๋นจริงนะ ศรัทธาญาติโยม คงจะเป๋นไปได้ยาก ถ้าอู้ต๋ามวิทยาศาสตร์แล้วนะ วิทยาศาสตร์ก็คือต้องมีบิดามารดานะ ในก๋านตี้จะมาขยายเผ่าพันธุ์มาสืบพันธุ์กั๋น ได้ไปจุติในต๊องป้อต๊องแม่ ต๊องมารดา ต๊องมารดา แล้วก็เป๋นทารกอยู่ในต๊อง พระพุทธองค์นี้ก็เป๋น มีก๋านจุตินะ จุติ ถ้าอู้เถิงว่า อย่างพระธรรมพุทธาภิเษกนี้ก็ได้กล่าวเถิงว่าต๋อนเป๋นพระเวสสันดร ได้บำเพ็ญมหาทาน ตานปารมี ตี้เป๋นปรมัตถ์ตี้สูงอย่างยิ่ง คือหื้อตานทุกอย่างทุกประก๋าน จ๋นบ่มีหยังจะหื้อเทียบ บ่มีใผจะเทียบเท่าได้แล้ว ก๋านหื้อของพระองค์ หื้อลูกหื้อเต้า หื้อตั๋วเอง หื้อสิ่งตี้เป๋นดุจดังแก้วต๋าดวงใจ๋ ทุกอย่างพระองค์ได้เอาหื้อเป๋นตานหมด ศรัทธา ก็ถือว่าบำเพ็ญตานปารมีจาติสุดท้าย แล้วได้ไปเกิดในตุสิตะสวรรค์ชั้นดุสิต เมื่อได้ครบเวลานะ ครบเวลาก็คือเหมาะสมควรแก่ตี้จะได้มาจุติ เพื่อจะตรัสรู้เป๋นพระพุทธเจ้า เพื่อจะโปรดมหาปัณณสัตว์ตังหลาย ตี้ก่ำลังตุ๊กข์ยากอยู่ อยู่ในช่วงวิกฤตนะ อยู่ในช่วงตี้คนก่ำลังตุ๊กข์เพราะความระส่ำระสายต่างๆ ตุ๊กข์เพราะข้าวยากหมากแปง ตุ๊กข์เพราะกิเลสตัณหาต่างๆ มีความตุ๊กข์กั๋น ศาสนาต๋อนนั้นมีนะ ศาสนา บ่มีศาสนาพุทธ บ่มีศาสนาตี้สอนหื้อคนได้ป๊นจากความทุกข์ได้ ศาสนาของพระพุทธเจ้าองค์ก่อนหน้านั้นก็สิ้นอายุไปแล้วนะ ทำหื้อโลกเฮาเมื่อสิ้นพุทธศาสนาเกิดความทุกข์ยาก เกิดความอลหม่าน ตางความคิดความเชื่อต่างๆ พลอยตี้จะไปคนตังหลายไปนับถือภูตผี ต้นไม้จอมปลวกเป๋นสรณะ เป๋นตี้ปึ้ง ซึ่งเป๋นตี้ปึ้งตี้บ่ถูกต้อง แต่บนสวรรค์จั๊นฟ้านี่มีผู้ตี้ไปเกิดเป๋นเตวดานี่มีน้อยไปติ๊กๆ นะ แต่ผู้ตี้ไปแออัดกั๋นอยู่ตี้นรก คนตี้ไปเกิดในนรกนั้นเยอะมากนะ เตวดาก็หันเถิงวิกฤตอันนี้ เมื่อใดว่างเว้นจากพุทธศาสนา นะ ก็จะทำหื้อคนนี้บ่ได้ปฏิบัติดี บ่ได้ปฏิบัติชอบ ทำแต่อกุศลกรรม ก็คือกรรมอันเป๋นอกุศล กรรมอันเป๋นบาปกล้าต่างๆ บ่ฮู้จักคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณบ้านคุณเมือง คุณพระราชา ใจ๋มีอยู่ในอำนาจของกิเลสตัณหา ความโลภ ความโกรธ ความหลงต่างๆ อ้าว ระเบียบแบบแผนก๋านปฏิบัติของสัตบุรุษก็บ่มี ระเบียบแบบแผนก๋านปฏิบัติของสัตบุรุษก็คือก๋านรักษาศีล ก๋านรักษาศีล ก๋านปฏิบัติธรรมต่างๆ บ่มี ศรัทธา ยุคนั้นเป๋นยุคตี้คนนี้ห่างไก๋ ห่างไก๋จากศีลธรรมกั๋นเยอะมากนะ ศรัทธา มีความตุ๊กข์ครอบงำบรรดาปณสัตว์ตังหลาย เมื่อสัตว์โลกตังหลายตี้เกิดมานะ โดยเฉพาะมนุษย์นี่เกิดมาบ่มีใผสอนในองค์แห่งศีล ก๋านปฏิบัติศีล สมาธิ ปัญญา ก็ทำหื้อโอกาสตี้เขาจะได้ไปเกิดในภพภูมิตี้ดีนั้นยากขึ้น เตวดาตังหลายหันเหตุนี้ก็จึงได้ทูลเจิญอาราธนา ทูลอาราธนาเตวดานะ เวสสันตรสันตุสิเตวดาตี้อยู่ในสวรรค์จั๊นดุสิต ว่าขณะนี้มวลมนุษยชาติโลกมนุษย์เกิดความปั่นป่วน บ่มีสรณะ บ่มีตี้ปึ้ง พระองค์ได้บำเพ็ญยังปารมีเพื่อจะเป๋นพระพุทธเจ้า ได้ครบถ้วนบริบูรณ์แล้ว ณ ก๋าลบัดนี้ก็เหมาะแก่ก๋านตี้พระองค์จะได้ไปจุติในโลกมนุษย์ เพื่อจะไปตรัสรู้อนุตตรสัมมาสัมโพธิญาณ นำสัตว์โลกตังหลายข้ามพ้นจากบ่วงทุกข์ตังหลาย ศรัทธาญาติโยม เมื่อสันตุสิเตวดาได้รับก๋านนิมนต์อย่างนั้น ได้รับก๋านอาราธนาอย่างนั้น ก็ได้มาตรวจดูว่า เออ ก็เป๋นก๋านอันควรแล้ว บุญตี้เฮาจะอยู่ในสวรรค์นี้ก็หมดพอดี จักกะแล้มันเปียะแล้ว เทวดานี้ ถ้าจะได้มาเกิดก็คือ ปกตินี้ ผิวพรรณวรรณะนะ ผิวพรรณวรรณะหน้าต๋าจะผ่องใสอยู่ตลอด ตี้ปราสาทวิมานของเปิ้น ดอกไม้อย่างต่างๆ ก็จะสดชื่น ผ่องใส แต่ว่าเมื่อถ้าหมดบุญแล้วนะ หรือว่าถ้าจะต้องเคลื่อน ถ้าจะต้องจุติแล้ว ก็จะมีอันหื้อเป๋นตี้สังเกต จักกะแล้ก็จะมีเหงื่อ คนเยียะก๋านยะ จักกะแล้ก็จะมีเหงื่อ แล้วก็หน้าต๋าจะบ่เปล่งปลั่งนะ บ่เถิงกับหม่นหมอง แต่จะบ่เปล่งปลั่ง ผิวพรรณวรรณะก็จะดูบ่ผ่องใส นี่ ดอกไม้ประจ๋ำตั๋วก้าอย่างต่างๆ เครื่องประดับก็จะมัวหมองหม่นหมองไป อับแสงไป สันตุสิเตวบุตรก็เป๋นอย่างนั้น ศรัทธา เมื่อได้รับก๋านอาราธนาก็ได้ฮู้เถิงวาระตี้ตั๋วเองจะต้องไปจุติ แล้วก็จะได้ไปบำเพ็ญเพื่อบำเพ็ญสมณธรรมเพื่อบรรลุเป๋นพระอรหันตสัมมาสัมพุทธเจ้า นำปาสัตว์โลกตังหลายป๊นข้ามป๊นจากบ่วงทุกข์ พระองค์ก็ได้มาจุตินาในสักยะตระกูล ซึ่งก็มีพระเจ้าสุทโธทนะเป๋นพระบิดา และพระนางสิริมหามายาเป๋นพระมารดา มาถือปฏิสนธิในพระครรภ์ของพระนางสิริมหามายา ศรัทธา ก็อยู่ในครรภ์ครบทศมาส 10 เดือน 10 เดือนเต็มนะ เป๊ะเลย บ่ขาดสักวัน แล้วก็ได้ประสูติออกมาตี้สวนลุมพินีนะ ลุมมินเด ต๋อนนี้ก็ยังมีเสาอโศกในสถานที่ตี้ประสูติของพระองค์อยู่ในประเทศอินเดีย ศรัทธาญาติโยม โยมป้อโยมแม่ ครูบาอาจ๋ารย์หลายรูปหลายองค์ก็ได้ไปแสวงบุญตี้ประเทศอินเดีย ได้ไปฮู้ ได้ไปหัน ได้ไปสักการะปู๋จา ได้ไปแสดงธรรมสังเวชในสังเวชนียสถานตึงสี่นะ ตี้ประสูติ ตี้บำเพ็ญสมณธรรม ตรัสรู้ แล้วก็ตี้พระองค์แสดงปฐมเตสนานะ ป่าอิสิปตนมฤคทายวัน และตี้สารนาถสถานตี้ตี้พระองค์ได้เสด็จดับขันธปรินิพพาน ศรัทธาอี่ป้ออี่แม่ตังหลาย หลายท่านหลายคนก็ได้ไปแอ่วแสวงบุญมาแล้ว อาตมานี้ยังบ่ได้มีโอกาสได้ไปกำเตื้อเนาะ ก็ได้หันในภาพในหยัง มันยังบ่ใจ้ตี้ ก็คงจะมีสักวัน ต้องมีสักวัน วันนี้ยังบ่ใจ้วันของเฮาเตื้อ ศรัทธา ตราบใดตี้ยังมีชีวิตอยู่เนาะ ยังมีลมหายใจ๋อยู่ ก็ยังมีความหวังตี้จะได้ไปกราบยังสังเวชนียสถานตี้เกี่ยวกับพระพุทธเจ้าของเฮา อี่ป้ออี่แม่เนาะ คนตี้ไปก็ถือว่าคนตี้ได้ไปแล้ว ไปแล้วไปอีก ก็ถือว่าเป๋นคนตี้มีบุญสมปานสูงเนาะ ได้มีโอกาสไป ส่วนผู้ตี้บ่มีโอกาสได้ไป บ่ได้ไป ศรัทธาญาติโยม พระพุทธเจ้าอยู่ในใจ๋ของเฮา อยู่ตี้ไหน น้อมระลึกเถิงคุณของพระองค์ บารมีตี้จะทำหื้อเป๋นพระพุทธเจ้าก็คือ เป๋นพระปัญญาคุณ พระบริสุทธิคุณ พระมหากรุณาธิคุณ พระพุทธเจ้าเป๋นผู้ห่างไกลจากกิเลส ธรรมตี้พระองค์แสดงแล้ว พระองค์บอกว่านั้นแหละคือตั๋วแตนของพระองค์ นั้นแหละคือศาสดา ฉะนั้นถ้าเฮาศึกษาธรรมะ ฟังธรรมะ อ่านเฮียนเขียน ศึกษาเล่าเรียนเขียนอ่านธรรมะตี้พระองค์ทรงสั่งสอน ก็เท่ากับว่าเฮาไปอยู่นั่งใก้ เข้าไปใก้พระพุทธองค์ อยู่กับพระพุทธองค์อยู่ เฮาปฏิบัติธรรมอยู่ เจริญสมถกรรมฐาน วิปัสสนากรรมฐาน ทำอานาปานสติอยู่ เดินจงกรมอยู่ สวดมนต์สาธยาย ทำวัตรสวดมนต์เย็นสาธยายธรรมอยู่ แสดงว่าเฮาอยู่กับพระองค์ อยู่กับพระพุทธเจ้า อยู่กับพระอรหันตเจ้า พระพุทธ พระธรรม พระสงฆ์อยู่ในตั๋วเฮานี้นะ บ่ได้ไปก็บ่เป๋นหยัง ศรัทธา แต่ถ้ามีโอกาสได้ไปก็ถือว่าเป๋นบุญของเฮาเนาะ ศรัทธา อู้เถิงเมื่อพระองค์ได้ประสูติการออกมานะ ก็บอกว่าได้เสด็จดำเนินได้เถิงเจ็ดก้าว หันหน้าไปตางทิศเหนือ แล้วก็ย่างพระบาทไปได้เจ็ดก้าว ทุกก้าวตี้ ก้าวย่างตี้พระองค์เสด็จดำเนินไปนั้น มีดอกบัวผุดขึ้นมารับนะ ทุกบาทย่างตี้พระองค์เสด็จย่างไป แล้วก็พระองค์ก็ชูนิ้วมือขึ้นไปบนอากาศ เปล่งสีหนาทโดยกำว่า ชาตินี้จะเป๋นชาติสุดท้ายตี้เฮาจะได้เกิด เฮาจะเป๋นใหญ่ในโลกเนี่ย ทั้งเตวโลก มารโลกตังหลายนะ ตังสามโลก เป๋นใหญ่กว่าคนตังหลาย เป๋นปี้อ้ายเก๊ากว่าคนตังหลาย ก็คือจะเป๋นพระพุทธเจ้านั้นเอง ศรัทธา หลายคนก็มีข้อสอบถามมาว่า แต๊กาอาจ๋ารย์ ประสูติออกมาบ่ได้ตกพื้นเลย บ่ต้องมามีหมอตำแยดูแลอย่างหมู่เฮาเกิด ต้องมีพยาบาล บ่ต้องมีคุณหมอทำคลอด พระมารดาก็เกิดแปลกกว่าคนอื่น ยืนเหนี่ยวกิ่ง ยืนเหนี่ยวกิ่งสาระอยู่ แล้วพระองค์ก็ประสูติออกมาว่าอั้น นะ มันเป๋นไปได้กา ศรัทธา ฟังหื้อดีเนาะ ฟังหื้อดีว่าภาษาในก๋านสื่อสารนั้น มันมีภาษาคน ภาษาธรรม แล้วก็มันมีผลต่อจิตใจ๋ของคนนะ พระพุทธเจ้านี้เป๋น ถ้าอินเดียเปิ้นนับถือเทพเนาะ เปิ้นถือเทพ ถือเทพ ถือสิ่งศักดิ์สิทธิ์อะหยังต่างๆ เปิ้นก็อ้างเทพของเปิ้นเป๋นอย่างนั้นอย่างนี้นะ เวลาก๋านตี้จะเล่าประวัติพระพุทธเจ้า ถ้าจะมาเล่าแบบคนธรรมดาทั่วไปเนี่ย คนก็อาจจะมองว่า เอ้า มีหยังแตกต่างเลย ก็อาจจะต้องมีก๋านใส่สีตี๋ไข่สักเล็กสักน้อย หื้อมันได้ดูมีเหตุมีผล มันงดงาม ศรัทธา แล้วก็มันมีภาษาธรรม ผสมอยู่ในนั้น ภาษาคนก็คือประสูติมาเดินได้เจ็ดก้าวนั้น อาจจะจริงหรือบ่จริง ศรัทธาก็ลองกึ๊ด อภินิหารนี้มันมีได้เป๋นได้ เปิ้นบำเพ็ญอัน บำเพ็ญทำบุญเพื่อจะหื้อเกิดเป๋นพระพุทธเจ้านี้ มาบ่ฮู้กี่จาติ ศรัทธาญาติโยม แต่ละจาติตี้พระองค์ได้บำเพ็ญนั้น บางจาตินี้ก็ โอ้ คือเกือบจะทุกชาติน่ะ ได้ปฏิบัติธรรมขนาดตี้ว่ามีฌานสมาบัตินี่ เหาะเหินเดินอากาศได้ เพียงแต่ว่ายังบ่ได้ตรัสรู้แค่นั้นเอง ก็ย่อมเป๋นไปได้ตี้จิตวิญญาณของพระองค์นั้นจะมีก๋ำลังฤทธิ์อยู่ในตั๋วนะ สามารถทำอย่างนั้นได้ แต่ในภาษาธรรม ต้านอาจ๋ารย์พุทธทาสบอกว่า พระพุทธเจ้านี้ ศรัทธาญาติโยม ถ้าใช้กำว่าพระกุมารประสูตินั้น ก็ประสูติเหมือนคนทั่วไป ออกจากท้องพระมารดามา จะเสด็จดำเนินได้บ่ได้นั้น ก็เป๋นอภินิหารนั้น บ่แตะต้อง เพราะทุกคนก็บ่ได้หัน บ่ได้อยู่ในเหตุก๋ารณ์นั้น ก็ฟังมาแต่รุ่นหลัง หนังสือตี้แต่งก็บ่ได้แต่งในขณะนั้น แต่พระองค์ทรงเล่าในตี้มีอยู่ในพุทธประวัติจากพระโอษฐ์นั้นนะ ก็คือได้เปล่งพระวาจาว่า ชาตินี้เป๋นชาติสุดท้าย เฮาเกิดมาเป๋นใหญ่แก่โลกตึงสามเท่านั้น ศรัทธา บ่ได้บอกว่าเดินเสด็จดำเนินอย่างโน้นอย่างนี้ พุทธประวัติจากพระโอษฐ์ จากปากของพระองค์บ่ได้กล่าวถึงอย่างนี้ แต่ก๋านพระอรรถกถาครูบาอาจ๋ารย์ก็มาตี๋ความหมายว่า ก๋านตี้พระพุทธเจ้าประสูตินะ ถ้าใจ๊กำว่าประสูตินะ พระพุทธเจ้าอี้นะ ถ้าใจ๊กำว่าพระพุทธเจ้าก็คือต๋อนตี้ตรัสรู้ ตรัสรู้นี้นะ ต๋อนประสูติมานั้นเจ้าชายสิทธัตถะประสูติ ประสูติก็เกิดเหมือนมนุษย์ทั่วไป จะเดินได้บ่ได้ก็เป๋นเรื่องตี้จะต้องใจ๊วิจารณญาณในก๋านฮับชมฮับฟัง ส่วนเป๋นพระพุทธเจ้านั้นเสด็จดำเนินได้เจ็ดก้าวนั้นเป๋นไปได้ก็ ศรัทธาอี่ป้ออี่แม่ ตรัสรู้อายุ 36 นะ เดินได้กำได้นะ เดินได้เจ็ดก้าวกำได้ แล้วก็เจ็ดตี้ว่าเสด็จดำเนินไปเจ็ดก้าวนั้น ถ้าภาษาธรรม โปธิปักขิยธรรมเจ็ดประก๋าน ตี้จะทำหื้อคนเป๋นพระพุทธเจ้านั้น ต้องมีคุณธรรมตี้เรียกว่า โพธิปักขิยธรรมเจ็ดประก๋าน นี่ ศรัทธา ธรรมตี้ทำหื้อคนน่ะ คนบ่ดายเนี่ย หรือว่าคนผู้ปฏิบัติเนี่ย ถึงความเป๋นพระพุทธเจ้านะ เรียกว่าโพธิปักขิยธรรม ธรรมตี้จะทำหื้อเป๋นพระพุทธเจ้าเจ็ดประก๋าน แล้วก็พระพุทธองค์นี้ประกาศศาสนาต๋อนนั้นตี้ชมพูทวีปนะ เจ็ดแคว้นเนาะ ศรัทธา เจ็ดแคว้น เสด็จไปตี้ไหนก็ดอกบัวมารองรับพระบาทนะ ก็แสดงว่าศาสนาของพระองค์ไปเถิงตี้ไหนนี่คนก็มาปู๋จานะ มีอามิสปู๋จา ปฏิปัตติปู๋จาพระองค์ตลอดเส้นทางก๋านเผยแผ่ของพระองค์เจ็ดแคว่นแคว้น เจ็ดก้าว ตี๋ความหมายได้ เจ็ดแว่นแคว้นก็ได้ โพธิปักขิยธรรมเจ็ดประก๋านก็ได้ อันนี้เรียกว่าภาษาธรรมตี้ซ่อนอยู่ในเรื่องของพุทธประวัตินั่นเอง ทีนี้มาอู้เถิงประเด็นตี้พระพุทธเจ้าเป๋นผู้ตี้ยอดกตัญญู ศรัทธา เป๋นพระโพธิสัตว์แต่ละยุคแต่ละสมัย สละชีวิตเพื่อจะปกป้องครอบครัว ปกป้องป้อแม่ พระชาติตี้เกิดเป๋นจ๊างเผือกนะ ก็ได้ดูแลแม่ ดูแลโขลง ดูแลครอบครัว ผู้เป๋นป้อเป๋นแม่อย่างดี แม่ต๋าบอด ศรัทธา ก็ดูแลแม่ บ่ทอดทิ้งแม่ เปิ้นยับเปิ้นจับไปอยู่ในวัง ได้กิ๋นอาหารดีๆ ลำๆ บ่กล้ากิ๋น คิดเถิงแม่ มีความกตัญญู จ๋นพระราชามองหันเถิงความกตัญญู ก็ส่งกลับไปอยู่ในป่า หื้อคนเอาข้าวน้ำโภชนาอาหาร เอาของตี้สัตว์นะ หรือช้างกิ๋นนะ เอาไปดูแลอยู่ในป่า จ๋นมารดา หรือว่าแม่ของเปิ้น จ๊างผู้เป๋นมารดานั้น ผู้เป๋นแม่นั้นได้เสียชีวิตลงไป ก็ได้กลับมาอยู่กับพระราชา มาจ้วยกู้บ้านกู้เมืองนะ มาจ้วยดูแลพระโอรสของพระราชาแหม เกิดเป๋นลิงนะ ศรัทธา สองปี้น้องนะ ก็ดูแลแม่ผู้ต๋าบอด แม่ก็ต๋าบอดนะ แม่เฒ่าแล้ว ลิงสองปี้น้องก็ปากั๋นดูแลแม่ นายพรานไปหันใส่ จะยิงแม่ลิง น้องหันใส่เนาะ ก็เข้าไปขวางไว้ ขวางแม่ลิงไว้ ก็ถูกยิงต๋าย ยิงน้องต๋ายแล้ว แม่ลิงโพธิสัตว์หันแม่เป๋นอันตราย ก็เข้าไปขวางแหม บอกว่า ยิงเฮาเต๊อะ จะไปยิงแม่เฮาเลย แม่เฮาเฒ่าแก่แล้ว ต้านเอาชีวิตเฮาไปเต๊อะนะ ก็ยิงลิงโพธิสัตว์แหม นายพรานเนี่ยยิงตึงน้องตึงปี้ต๋ายไปแล้วก็ยังบ่ปอเตื้อ ศรัทธา ยิงแม่แหมตั๋วนึ่ง ได้ลิงสามตั๋วหาบออกจากป่าไป ไปเถิงบ้าน ยังบ่ตันเถิงบ้านกำเตื้อ ศรัทธา ได้หันไฟไหม้ ถามว่าไฟไหม้บ้านใผ ก็บ้านมึงนะก้า ลูกเต้ามึงอยู่ในหั้นนะ ใค่ใจ๋ไปนะ ศรัทธา จะเอาลิงไปเลี้ยงลูกเลี้ยงเต้า เอาไปขาย ไปได้ขาย ลูกต๋ายในก๋องไฟ ตั๋วเองล่นเข้าไป ถูกไม้นะ ไม้ขื่อไม้แปอย่างต่างๆ ตกลงมาใส่หัว ตูมนะ ศรัทธา ปุ้น ผดไปเกิดในนรก ไฟบรรลัยกัลป์ หุบจากนรกขึ้นมา หุบเอาร่างวิญญาณของนายคนนั้นไปต๋าย ไปตกหมกไหม้ในนรกนะ พระโพธิสัตว์เจ้าก็ได้ต๋าย เพราะว่าปกป้องแม่ ศรัทธา ทุกชาติ ทุกภพทุกชาติ พระองค์จะมีความกตัญญู ฉะนั้นมาชาติสุดท้ายบ่ต้องกล่าวเถิงเลย ความกตัญญูของพระองค์ เมื่อพระองค์ได้ขัดขืนพระบิดาเนาะ บ่ครองราชย์ บ่ยอมครองราชย์ เพราะว่าได้ไปหันความตุ๊กข์ของมวลมหาประชาชนของพระองค์ ตุ๊กข์เพราะได้หันคนแก่ คนเจ็บ คนต๋าย ก็มาหันว่า โอ้ เฮาก็ต้องเป๋นอย่างนี้เหมือนกั๋น นี่เฮาต้องแก่ ต้องเจ็บ ต้องต๋าย และคนตังหลายก็เจอสภาพอย่างนี้เหมือนกั๋น เสด็จป้อพระประยุรญาติ แม้กระทั่งพิมพา และราหุลตี้ก่ำลังเกิด ต่อมาก็จะต้องแก่และเจ็บและต๋าย อู้ ความต๋ายน่ากลัว ไปหันคนแก่ คนเจ็บ คนต๋าย ยิ่งสังเวชเวทนา นะ แล้วก็ไปหันนักบวชก็ โอ้ ดูแล้วสงบดี อันนี้หรือจะเป๋นช่องทางตี้จะทำหื้อเฮาหลุดป๊นจากความแก่ ความเจ็บ ความต๋าย นักบวชนี้น่าจะเป๋นทางออกนะ ก็ได้เสด็จออกบวชท่ามกลางน้ำต๋าของผู้เป๋นบิดา พระเจ้าสุทโธทนะ ในพุทธประวัติบอกว่าเสด็จออกต๋อนกลางคืนนะ ต๋อนกลางคืนนะ มีม้ากัณฐกะ นายชนะ เสด็จออกไปตางช่องหน้าต่างเหาะไปอะ ศรัทธามีฤทธิ์ ม้ากัณฐกะเหาะได้เนาะ แต่ในพุทธประวัติจากพระโอษฐ์นะ ท่านอาจารย์พุทธทาสได้แปลไว้ พระองค์ได้ใจ๊กำว่า ขณะตี้พระประยุรญาติพระบิดามีน้ำต๋าอยู่นั้น เฮาก็ได้ออกจากวังนะ ออกมาเพื่อจะแสวงหาโมกขธรรม ธรรมเพื่อก๋านหลุดป๊น ในความคิดนะ ส่วนตั๋วก็ได้นะ ของอาตมา อาตมากึ๊ดว่าพระองค์เป๋นคนตี้ตรงไปตรงมา คงบ่ลักออกไปหรอกนะ คงจะบอกตรงๆ แหละว่าต๋อนนี้พระองค์เผชิญกับความตุ๊กข์ตี้ยากแค้นแสนสาหัส ถามพระบิดาจะต้องแก่ ทุกคนจะต้องแก่เหมือนกั๋น พระองค์ก็แก่ พระองค์บ่อยากจะเป๋นสภาพแบบนั้น เยียะจาใดจะป๊นความแก่ ความเจ็บ ความต๋าย ผู้ข้าขอออกบวชเต๊อะ ขอไปแสวงหาโมกขธรรมเต๊อะนะ เสด็จออกต่อหน้าพระประยุรญาติตี้ทรงห้าม ห้ามบ่หื้อไป แต่พระองค์ก็เสด็จออกไป นะ น้ำต๋านองหน้าของพระประยุรญาติตังหลายก็ออกมา ศรัทธา แล้วก็ไปปลงผมตี้ฝั่งน้ำอโนมาณทีนะ ต๋ามตี้พุทธประวัตินะ แล้วก็ได้เป๋นบวช บวชถือพจน์นักบวช นักบวชต๋อนนั้นก็ คงจะมี บ่ใจ้สีอย่างเฮาเนี่ยเนาะ ศรัทธา น่าจะเป๋นผ้าย้อมฝาดแบบทั่วไปของประเทศอินเดียตี้หันอยู่ต๋อนนี้นะ มีถือภาชนะตี้เป๋นบาตรเป๋นอะหยังเนี่ย เป๋นจานเป๋นบาตรนะ บาตรบิณฑบาตอะหยังก็แล้วแต่ แล้วก็ออกไปบำเพ็งนะ บำเพ็งปฏิบัติ ก็ไปศึกษาหาความฮู้จากครูบาอาจ๋ารย์ อุทกดาบส อาฬารดาบส นะ เพื่อจะไปศึกษาเล่าเรียนกับครูบาอาจ๋ารย์ แต่ว่าไปศึกษาบ่เมินนานก็เข้าใจ๋ศาสตร์ เข้าใจ๋วิชาตี้ครูบาอาจ๋ารย์สอนนะ สามารถได้ฌานสมาบัติครบถ้วนบริบูรณ์หมดนะ เก่งเต้าครูบาอาจ๋ารย์ เปิ้นก็จวนเป๋นอาจ๋ารย์จ้วยกั๋นหั้น พระองค์ก็บอกว่ามันบ่ใจ้ คือพระองค์แสวงหาโมกขธรรม ธรรมเพื่อก๋านหลุดพ้น แต่ต๋อนนี้มันยังบ่ไปเถิงขั้นนั้นนะ บ่ได้หลุดพ้น ก็เลยได้ไปบำเพ็ญทุกขกิริยาอยู่เถิง 6 ปี๋ สุดท้ายนะ ก็บ่ใจ้ตาง มันเข่งเกินไปนะ มันตึงเกินไป ก็มาพิจารณาว่า โอ้ เหมือนกับพิณสามสาย ถ้าตึงเกินไปก็ขาด ถ้าหย่อนเกินไปก็บ่ไพเราะ ถ้าพอดีมาเสียงก็จะไพเราะเพราะพริ้ง ก็เลยได้มาบำเพ็ญธรรม เรียกว่าอริยสัจสี่ ศรัทธาญาติโยม ต๋ามมรรคาแห่งก๋านตรัสรู้ มรรคมีองค์แปด สุดท้ายพระองค์ก็ได้บรรลุเป๋นพระอรหันต์ พระพุทธองค์ทรงตรัสว่าลูกๆ ทุกคนจะต้องมีความกตัญญูต่อบิดามารดา ความกตัญญูในความหมายของพระพุทธองค์ พระพุทธองค์ทรงตรัสว่าลูกตังหลาย จะเอาป้อเอาแม่นั่งอยู่บนบ่าบนไหล่ หื้อขี้หั้น หื้อกิ๋นหั้น หื้อขี้หื้อเยี่ยว หื้อกิ๋นหื้อหลับหื้อนอนบนบ่าตังสองข้างนั้น ก็ยังบ่ถือว่าตอบแทนบุญคุณป้อแม่อย่างสมบูรณ์ แต่ลูกคนใดได้มาบวชเป๋นพระสงฆ์องค์สังฆเจ้า ได้มีความฮู้ ได้มีศรัทธา ได้มีปสาทะมาบวชในพุทธศาสนา ในบวชแล้ว แล้วก็สามารถนำป้อแม่ตี้บ่มีศรัทธาหื้อมีศรัทธา คนผู้นั้นถือว่าได้ตอบแทนบิดามารดาอย่างถึงที่สุดแล้ว แล้วก็สำคัญที่สุด ลูกคนใดสามารถทำหื้อป้อแม่บ่มีศรัทธาหื้อมีศรัทธา แล้วก็ได้บรรลุอรหันต์โตยยิ่งจะเป๋นความกตัญญูตี้สุดยอดศรัทธา แล้วพระองค์ทำได้ไหม นี่ พระองค์ทำได้ขนาดไหน มาฟังกั๋นในครั้งต่อไป คราวต่อไปจะได้นำมาเล่าเถิง พระองค์ได้โปรดพุทธมารดาพุทธบิดาเป๋นอย่างใด เนาะศรัทธา เอาละ เวลาวันนี้มันหมดไปแล้ว ในก๋านจะสนทนาธรรม แต่ยังมีเวลาสำหรับตี้จะเปิดสาย อู้สายกับศรัทธาญาติโยมตี้อยากจะโทรมาอู้มาจ๋ากั๋นเนาะ 0808844173 0808844173 แจ้งข่าวหื้อจาวบ้านน้ำโจ้และป่าจ๊ำ พรุ่งนี้เจอกั๋นต๋อนเช้าประมาณ 6 โมง ตลาดน้ำโจ้เนาะ บ่ได้ไปเป๋นประจ๋ำ ถ้าบ่ได้แจ้งเปิ้น เปิ้นจะบ่ได้เตรียมตั๋วเนาะ แจ้งบอกข่าวสารหื้อ แล้วสำหรับบ้านฟ่อนยังบ่แน่ใจ๋เตื้อเนาะ โยมน้องสมจิต อินทรวิจิตร บ่แน่ใจ๋ว่าพร้อมก่อ ถ้าเปิ้นพร้อมก็จะไป ถ้าบ่พร้อมก็จะไปแต่บ้านน้ำโจ้ป่าจ๊ำเนาะ ศรัทธาญาติโยม เอาละศรัทธา มีเวลาก็โทรมาอู้มาจ๋ามาสนทนากั๋นได้ 0808844173 เสียงนี้ตี้ดังไปเถิงเจียงใหม่ก็หา เถิงเจียงใหม่กำเถิง ศรัทธาญาติโยม ถ้าเถิงเจียงใหม่ บอกกั๋นจิมเนาะ เอา ตะกี้ได้ไลฟ์สดไป เกี่ยวกับก๋านปรับปรุงหรือว่าก๋านสร้างสถานี ว่าใผจะเป๋นเจ้าภาพกระเบื้องปูปื๊นแล้วก็ปูนนะ ก็สามารถเป๋นเจ้าภาพตวยกั๋นได้ ปูนลูกละ 150 กระเบื้องก็ 150 ก็แล้วกั๋นเนาะ ศรัทธา อ้าว เจริญปอนแม่นิเวศ เจ้า กราบนมัสการเจ้า เจ้า แม่นิเวศ ยามมาซัก เจ้า เจริญปอนแม่ เจ้า ฝนตกก่อต้าน ฝนบ่ตกนะแม่ วันนี้ ตังปุ้นตกกา บ่ตก มืดบ่ดายเจ้า ตางเพก็บ่ตกเจ้าแม่ เจ้า อันเดี๋ยวนี้โยมฟังคลื่น 96 น่ะ อ๋อ 96 นี่ของอันพระธาตุดอยสุเทพเนาะ เจ้า โอ้ 96 ก็ฮับกะ ดี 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 แล้วก็อันคลื่นสีขาวมันบ่ชัดเจนเจ้า มันอย่างพวกผีเบาอะ อ๋อเหรอ เป๋นผีเบากะ เอ๊ะ เอ๊ะ ถ้าจะมีปัญหาตี้อัน เจ้า ต้นทางอะ ตี้วัดปากตางเจริญไฟดับหรืออย่างเนี้ยนะ อีแม่ แต่เจ้าได้ยินเจเจว่าอยู่ เจ้า เจ้า ขออนุโมทนาบุญธรรมะวันนี้นะเจ้า เจ้าได้แม่ เจ้า เอาบุญไปเลยเนอะ กำลังใจพระอาจารย์เจ้า อ๋อ ได้เจ้าแม่ ตุ๊ สาธุค่ะแม่ อ้าว แม่ยายพร เจริญปอน อ้าว วันจันทร์ วันจันทร์ไปตี้บ้านฟ่อน เจริญปอน ยายพร ครับ พัดลมกะยายพร พัดลมกะโซ่โซ่น่ะ หืม เปิดพัดลมแล้วกะ มันฮ้อนอะ เออ มันเข้าโทรศัพท์โซ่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  เวลายายพรโทร หน้าดินก้นเขาแล้วนะ โทรศัพท์น่ะ ก้นก็ได้ หน้าก็ได้ล่ะ ก็มันฮ้อนนะ เจ้า อ้าว บุญฮักษายายพรเนอะ เจ้า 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 มันเข้าไมค์มาโซ่โซ่ อด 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 แม่ย่านวลยอดคำปันไป กาแฟหมดแล้วก้า บ่าเดี่ยวเนาะ ฮะ กาแฟหมดแล้วก้า เออ กาแฟเก็บแล้วอะ หมด เกลี้ยงหมดแล้ว อยู่บ่ได้ ดึงวันเนี่ย โอ้ อยู่บ่ได้นะ กิ๋นแล้วนอนก้า เออ มีรายได้แล้วนะ เออ เออ ปลูกผัก ปลูกผัก รอเบี้ยอย่างเดียวนะ เออ รอเบี้ยอย่างเดียวเนาะ เออ ง่อมเหมือนกั๋นนะเนาะ เกยทำงานแล้วบ่ได้ทำนี่เนาะ เออ เนี่ย ก๋านแป๊บๆ ลกหญ้าลกหยังดำ เออ วันนี้ เออ อยากอะจะปลูกครัวสวนของพ่อ เออ ต่อ เจ้า ของนะ เออ ดีก้า เนี่ยไป เดี๋ยวแม่พ่อไว้นี่นะ วันหน้ามาเอาหนึ่ง เจ้า ได้ก้า อีแม่ ลามีนน่ะ เหมาะก้า แล้วก็จะเพาะนั่นหื้อตวยหยัง เออ หว่านสี่ทิศนั่นนะ หว่านสี่ทิศเจ้าแม่ เจ้า เอ้า มันดอกงาม เจ้า ก็ได้มาหันก็ โอ้ งาม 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 เออ ดีก้า ช่วงนี้มันดอกแล้วไปละ อ๋อ เจ้า เจ้า วันหน้าก่อน จะเพาะหื้อปูยังอะ เจ้า ได้เลย เดี๋ยวจะไปเอาหนึ่งลำรถ เออ อันนั้นยังมีนี่อยู่ สับปะรดนั่นน่ะ อ๋อ ดีก้า เดี๋ยว เออ เอาก้า เอาก้า เออ แม่เอาปุ๋ยเปล่าแท่งละนี่ เดี๋ยวจะไปเอาวันพูกหื้อเนี่ย เออ เออ มาเอาเลย อ้าว สาธุนะแม่นะ เจ้า วันตี้ 14 เดือนหยังอะ ไหน 14 เดือนมิถุนาจะไปเอาเนอะ ไปงานตุ๊ลุงแดงก็จะแวะไปเอา เออ แม่มาเอาเอง เจ้า เออ ได้กั๋นละ หว่านสี่ทิศนั่น มันยังดอกแล้วใหม่ มันยังบ่ยุบจ้ะ ได้เพาะเอา มันจะควัดหื้อก็ได้ ควัดเพาะ เออ เจ้า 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 เอาไปไว้ก็เดียว เจ้า สาธุนะแม่นะ เจ้า ไหว้สาเจ้า จ้า สาธุค่ะ ศรัทธาใผ อ้าว สมจิต แม่ย่าสมจิต อู้ แม่ตะคืน ตะคืนนี่แม่โทรมารอบ เฮาบ่ได้ฮับ แม่ย่าสมจิต บ้านประตู๋ต้นผึ้ง เจริญปอนแม่ย่า เอาว่า เพราะนั้นบ่ได้ไปสักกำ โอ้ กะเฮาก็บ่ฮู้ว่าอีแม่มากั๋นก็คนมันนักแม่ย่า กั๋น เอาสตางค์ใส่ซองไว้ตึง 50 ซองกั๋นค่ะอาจ๋ารย์ ปาดโธ่ โอ้ เพราะว่าอัน ปี้เขยต๋ายอะ เออ จะไปวันศุกร์มาค่ำน่ะ เออ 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 จับกั๋นพอดีเนาะย่าเนาะ เจ้า เจ้า อ่ะ ขอบคุณแม่ย่าเนอะ อุตส่าห์เตรียมตั๋วได้มาปะกั๋นสักกำ เออ เอา เอา อัน ไม้ซางจะใจ๊แหมก่อนะ ไม้ต๋อนนี้บ่ได้ใจ๊นะย่า เดี๋ยวอันต๋อนตี้ของอาจ๋ารย์สาธิต เดี๋ยวผ่อก่อน ถ้าได้ใจ๊เดี๋ยวจะไปผ่อเนาะ ตัดยากก็ยาก เอา อยู่นี่เพราะว่าเขาจะแป๋งตึก ป่าไม้นะ นี่ก่อจัดใหญ่อะ 20 กว่าเล่ม 30 ใค่จะเถิงอะ โอ้ เออ ป่าไม้จะแป๋งตึก เออ เขาจะตัด เจ้า เขาจะแป๋งตึกเลยว่าเสียดายมันนี่นะ อ๋อ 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 ต้องไปยื้อผ่อก่อนอย่า ถ้ามันตัดง่าย ถ้ามันลงง่ายก็จะเอาเนาะ เจ้า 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 อย่า พอดี เอาตังค์ใส่ซองไว้ คันมาผ่อก็จะอาจจะได้เอาไปถวายเลยเนาะ อ๋อ ได้ก่ะอย่า เพราะว่า เดี๋ยวจะไปปะครูบาอาจ๋ารย์อยู่ มีงานสองสามงานตี้เปิ้นจะไปปะกั๋น ก็เอาซองไปหื้อเปิ้นก็ได้อย่า เจ้า สาธุนะอย่าเน่อ เจ้า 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 มีโอกาสจะไปหาเจ้า จะไปกิ๋นก๋วยเตี๋ยวบ้าน เจริญปอนแม่ย่าน้อยอุตุดี เจ้า แม่ฟังอยู่เน่อ แม่ไปวัดมาเดี๋ยวนี้ เถิงบ้านแล้ว เจ้า เถิงบ้านเดี๋ยวเนี่ย แม่ก็มาเปิดวิทยุฟังนี่ เจ้า ก็เลยโทร เออ ดีก่ะ เจ้า โทรมาเป๋นก๋ำลังใจ๋ชัดเจนดี เจ้า เป๋นก๋ำลังใจ๋ โอ้ คนตี้ได้วิทยุ ตึ้มจะไปไหน ฟังวิทยุม่วนดี ตุ๊เจ้าม่วนดี เปิ้นเทศน์ธรรมม่วนดี เออ บ้านไฮ่ น่าไปหันเนาะ อีหว่า เออ บ้านไฮ่นาน้อยเนาะ เจ้า เจ้า เออ บ้านนาบ่ใจ้น้อย นาจัดใหญ่ เปิ้นว่านาน้อย สาธุนะแม่นะ วัดก็ใหญ่เนาะ วัดก็ใหญ่ วัดก็ใหญ่ คนก็ใจ๋ดี อ้าว เจริญปอน เจริญปอน แม่วรรณา ทันแก้ว ปี้น้องลำปางหลวง เจริญปอน โยมแม่ฮับแล้ว แม่ย่าวรรณา วรรณา ทันแก้ว น่ะ บ้านอยู่ฮิมพระธาตุลำปางหลวง ติดแล้วนะอีแม่ อีแม่ โอ้ มันตุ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 นไปหั้นแล้ว เออ วันนั้นเปิ้นมากับลูกบ่าว แม่วรรณา ทันแก้วนี่ มากับลูกบ่าว ท่านอาจารย์กฤษ พุทธอุทยานเชียงดาว ครับผมอาจารย์ ครับผม มีรอบสองไหม ไม่มีครับ วันนี้วันอะไร วันเสาร์ครับ เหลือ 3-4 นาทีเองอาจารย์ เออ เสร็จแล้วก็พักผ่อนได้ ฟังอยู่ ฟังอยู่ ครับผม ขอบคุณครับอาจารย์ครับ แม่ย่าแก้วบ้านกาดโป่ง ตะกี้บ่ตันฮับกำ สายหลุดไปเหียเน่อ แม่ย่าแก้ว บุญฮักษาย่าเน่อ อยู่ดีมีสุขเนาะ ก็ใผอยากจะฮ่วมในก๋านสร้างสำนักงาน ต๋อนนี้ก็ทำต่อเนื่องเน่อ ศรัทธา ก็ปัจจัยตี้ได้จาก ยืมจากย่ามา แล้วก็วันก่อนศรัทธาบางส่วนเปิ้นก็ได้ถวายส่วนตั๋วหื้อเนาะ ก็เอาไปซื้อวัสดุอุปกรณ์เป๋นปูนเป๋นเหล็กอะหยัง จะทำห้อง ต๋อนนี้ได้ก่อ บล็อกนะ เป๋นบล็อกเทสตี้อันใจ๊อยู่นะ เป๋นบล็อกตี้เปิ้นเอาหื้อบ่ดายละ แต่ก็เอารถไปตางมา วันนั้นก็ใจ๊ก้ารถก้าหยังไป รวม 2,000 กว่าบาท ก้ารถแหม ก้าจ้างคนขึ้นแหมนะ ซื้อทรายซื้อหยังมา แล้วก็อันทรายนี่ดำนึ่ง 2,800 ศรัทธา เออ ใผอยากจะร่วมบุญทรายก็ได้เน่อ ทรายจะเอามาปูกระเบื้อง ดำนึ่ง 2,800 บาท แล้วก็ปูนต๋อนนี้ 150 เนาะ กระเบื้องนี้มัน 168 นะ แต่ว่าตี้ 150 ถ้าใผอยากจะฮ่วมบุญฮอมบุญจะได้จดจื้อเสียงเรียงนามประกาศหื้อศรัทธาได้รับทราบ มาเป๋นเจ้าแรกก็มีโยมน้องสมจิต อินทรวิจิตรนะ เป๋นสายบุญจากบ้านฟ่อน เป๋นเจ้าภาพกระเบื้องนึ่งกล่องนะ สาธุอนุโมทนาโยมน้องเน่อ ถ้าเอารวมกับปูนนี่ก็จะเป๋นชุดนึ่งเนาะ ถ้ากระเบื้องกล่องปูนแก่นนี่นะ หรือว่าใผว่า โอ้ อยากได้บุญนักๆ ทรายสักลำนึ่งก็คือลำ 2,800 บาท ศรัทธา เอาละเนาะ เวลาหมด หมดเวลาเสี้ยงแล้ว ขอนำรายการจากลาศรัทธาอี่ป้ออี่แม่ไปโดยเวลาเพียงเท่านี้ ขอความสุขความสวัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง